ครับ คลิปนี้ผมสิมาเว้าเรื่องการที่รถเฮาได้เติมน้ำยาแอร์นะครับ ลูกค้าถามเข้ามาหลายๆ ว่า เติมยาแล้วแอร์มันคือเซาเย็นไวแท้ช่าง อาการนี้ผมสิเว้าให้ฟังนะครับ การเติมน้ำยาแอร์นี่ มันบ่แม่นทางแก้ให้แอร์มันใช้งานได้โดนนะครับ มันเป็นการเติมน้ำยาแอร์ให้เย็นเฉพาะหน้าซื่อๆ คันรถคันใดได้เติมน้ำยาแอร์ก็คือแอร์มันรั่วนะครับ จั่งรถอีซูซุคันนี้ มื้อนั้นก็มาเติมยานำผมครับ ประมาณอาทิตย์กว่าๆ เนี่ยนะครับ เดี๋ยวมาเบิ่งภาพเลยครับ ลูกค้าก็ว่าเติมยาแล้วมันคือเซาเย็นไวแท้ช่าง ผมก็เลยไขข้อพิสูจน์ได้ว่า มันเกิดจากสาเหตุที่แอร์มันรั่วนะครับ ผมก็สงสัยว่าตู้มันสิรั่ว เดี๋ยวเบิ่งกันเลยครับว่ามันรั่วจั่งใด รถอีซูซุคันนี้เป็นอีซูซุปี 2003 นะครับ ลูกค้าเคยมาเติมน้ำยานำผมแล้วล่ะ ประมาณอาทิตย์กว่า แล้วมันก็หายไปนะครับ ก็เลยข้องใจรื้อตู้มาเบิ่ง ก็เจอสาเหตุที่แท้จริงครับ ลูกค้าก็นั่งเบิ่งนำกันล่ะครับ ไขข้อสงสัยเลยว่า มันเป็นหยังคือบ่เย็น นี่ครับ คือสาเหตุของแอร์มันรั่วนะครับ คันนี้ลูกค้าหากะเปลี่ยนมาได้บ่โดนนะครับ เดี๋ยวฟังเสียงลูกค้าเว้าเลยครับ ของแท้ อันนี้เปลี่ยนได้ปีหนึ่งกันเนาะ แม่น เออ ปีหนึ่งก็รั่วได้ คัน อยู่ร้านลุงเนี่ยนี่ร้านนั่นโอ้ ลากผมไงวะ มันพอปีอยู่บ่ เปลี่ยนปีหนึ่งบ่ เปลี่ยนต่อเปลี่ยนมาปีกายนี่ อ๋อ ปีนี้ท่านได้ต่ออยู่นี่ รั่วครับ อันนี้นะ อันนี้ทางตลาด เดี๋ยวเราอู่นี่เห็นบ่ แม่นนะ ทาง อู่ใหญ่น่ะ เออ อู่ตะกี้บ่ อู่ใหญ่ บ่ใหญ่ มีแล้ว มันก็เบิดแต่นี่แล้ว นี่แหละครับ บางเทื่อเฮาเปลี่ยนมาได้ปีหนึ่งมันก็รั่วได้ครับ ลูกค้าส่วนมากจะบอกว่าเพิ่งเปลี่ยนมา เพิ่งเปลี่ยนมา ลางคนก็บอกว่าเปลี่ยนมาได้บ่พอปีก็มีนะครับ ก็รั่วได้นะครับ บ่ใช่ว่าสิรั่วบ่ได้ ก็ต้องเอามาเช็คเบิ่ง ค่อยสิรู้จักนะครับ คันนี้สายก็รั่วนะครับ ผมก็ได้เปลี่ยนสายลูกค้าไปพร้อม ผมแนะนำคันแอร์บ่เย็นก็เข้ามาเช็คร้านนะครับ เช็คร้านจะได้รู้ว่ามันรั่วจั่งใด ก็คือถอดออกมาเช็คครับ ค่อยสิรู้จัก เพราะว่าเฮาสิมั่นใจว่าแต่เฮาเปลี่ยนมาแล้วมันรั่วอีกบ่ได้ มันรั่วได้นะครับ บ่ใช่ว่าเปลี่ยนแล้วเปลี่ยนเลยนะครับผม ก็หลังจากเปลี่ยนตู้ใหม่ก็กลับมาใช้งานได้เป็นปกติ เย็นฉ่ำคือเก่าครับ อุณหภูมิก็ลงมาถึง 10 ถึง 9 องศาครับ ตัดต่อที่ 11 องศานะครับ คันนี้ ก็คลิปนี้ฝากไว้ครับเพื่อนๆ ถ้าผู้ใดรถแอร์บ่เย็นก็ฝากคำถามไว้ใต้คอมเมนต์ได้นะครับ ผมสิเอามาตอบให้ ปัญหาแอร์มันก็มีหลายอย่างครับ ให้ดีต้องเข้าร้าน แนะนำเข้าร้านแล้วก็ตรวจเช็คนะครับ ใกล้บ้านท่านนะครับ ร้านใดก็ได้ที่ใกล้บ้านท่านที่ไว้วางใจได้ คันเห็นว่าคลิปดีมีประโยชน์ถูกใจก็อย่าลืมกดให้นะครับ ข้างซ้าย สำหรับคลิปนี้ก็เอามาฝากเพื่อนๆ แค่นี้ก่อนครับผม เอาไว้คลิปหน้าผมสิลงสาระดีๆ ให้เบิ่งอีกนะครับผม สำหรับคลิปนี้ก็สวัสดีครับ